అందరికీ నమస్తే. విజన్ ఇన్ ఫౌండేషన్కి స్వాగతం. ఈరోజు దమ్మాయిలో ఉంటారు సార్ వాళ్ళు. సార్ కాలం చేసి 1 year అయింది. అయితే లాస్ట్ ఇయర్ కూడా చనిపోయినప్పుడు మన పెద్దవాళ్ళందరూ కూడా మంచి భోజనం పెట్టడం జరిగింది. అలాగే ఈరోజు తిథి ప్రకారంగా ఈరోజు అనాథాశ్రమంలో సార్కి 1 year అయింది. సంవత్సరం సందర్భంగా మన పెద్దవాళ్ళందరూ కూడా సార్ ఆత్మ శాంతించాలని చెప్పేసి సార్ పేరు మీద మన పెద్దవాళ్ళందరికీ పెడితే సార్ తిన్నట్టుగా భావించి మన ఆశ్రమంలో భోజనం పెట్టమని చెప్పేసి చెప్పడం అని చెప్పేసి సార్ వాళ్ళ భార్య గారు, అలాగే సార్ వాళ్ళ అమ్మగారు, వాళ్ళ పెద్ద అబ్బాయి, వాళ్ళ చిన్న అబ్బాయి, వాళ్ళ మనవలందరూ కలిపి మన ఆశ్రమంలో భోజనం పెట్టమని చెప్పడం జరిగింది. అలాగే వాళ్ళ పేర్లు ఏంటంటే మన వైకుంఠ గారు చెప్తాం. సార్ పేరు కీర్తిశేషులు గెద్దా లక్ష్మణరావు గారు. సార్ వాళ్ళు దమ్మేగూడలో ఉండేవారు. సార్ వాళ్ళ భార్య పేరు గెద్దా లత గారు. సార్ వాళ్ళ అమ్మగారి పేరు గుప్పమ్మ గారు. సార్ వాళ్ళ పెద్ద కొడుకు పేరు జి సిద్ధార్థ్ గారు. కోడలి గారి పేరు హిందూ మౌనిక గారు. మనవడి పేరు హెత్విక్. సార్ వాళ్ళ చిన్నబ్బాయి పేరు శ్రీపాల్ గారు. సార్ వాళ్ళది నాగుల గోత్రం. సార్ పేరు మీద వాళ్ళ భార్య గారు మన విజన్ అండ్ ఫౌండేషన్లో పెద్దవాళ్ళందరికీ పెడితే వాళ్ళ హస్బెండ్కి పెట్టినందుగా సార్ వాళ్ళు భావించి, ఎందుకంటే ఈ ఈ ఈ పితృమాసాల టైంలో అంటే 1 year సందర్భంగా మన పెద్దవాళ్ళకి పెడితే అనాథలకు పెడితే సార్ ఆత్మశాంతి అని చెప్పేసి మంచి భోజనం పెట్టమని చెప్పి సార్ మేడం చెప్పడం జరిగింది. దయచేసి మీరందరూ కూడా ఈ వీడియో చూస్తున్న వాళ్ళు కూడా వాళ్ళ ఫ్యామిలీ ఆత్మశాంతించాలని చెప్పేసి దయచేసి ఈ వీడియో చూస్తున్న వాళ్ళందరూ కూడా లైక్ చేసి, షేర్ చేసి, కామెంట్ చేసి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. నమస్తే. ఒక్కడై రావడం, ఒక్కడై పోవడం, నడుమై నాటకం విజిలీలా, వెంటై బంధము రక్త సంబంధము, తోడుగా రాదుగా తుది వేళ, మరణమనేది ఖాయమని మిగిలెను కీర్తి కాయమని, నీ బరువు నీ పరువు మోసేది ఆ నలుగురు, ఆ నలుగురు, ఆ నలుగురు, ఆ నలుగురు. రాజని పేదని, మంచని చెడ్డని, భేదమే ఎరుగది యమపాశం, కోట్ల ఐశ్వర్యము కటిక దారిద్ర్యము, హద్దులే చెరిపెలి మరుభూమి, మూటలలోని మూలధనం చేయదు నేడు సహగమనం, మన వెంట కడకంట నడిచేది ఆ నలుగురు, ఆ నలుగురు, ఆ నలుగురు, ఆ నలుగురు.
ఇచ్చిన నలుగురు తిట్టిన విలువలే శిలువగా మోశావు. అందరూ సుఖపడి సంఘమే కోరుతూ మందిలో మార్గమే వేశావు. బతికిన నాడు బాసటగా పోయిన నాడు ఊరటగా అభిమానం అనురాగం సాటేది